코 골다가 남편한테 이혼 생각까지? 아니 이건 진짜 미쳤다. 여러분 듣고 판단해봐요. 저 코 골아요. 그래서 각방 쓰자고 제안했는데 남편은 꼭 제 옆에서 자고 싶대요. 근데 문제는 제가 잠들기만 하면 남편이 매번 절 깨운다는 거예요. 심지어 한 번은 자기 핸드폰을 제 배에 툭 얹어놓는 거 있죠? 완전 차가워서 깜짝 놀랐어요. 하지 말라고 잘 말했고 다른 방에서 자라 했는데도 절대 안 가요. 제가 각방 가도 남편이 따라오고 본인은 그냥 게임하거나 유튜브 보면서 앉아요. 제 코 고는 소리에 왜 집착하는 거죠? 진짜 스트레스 장난 아니에요. 오늘도 계속 깨워서 도저히 못 참겠더라고요. 결국 짐 싸서 친정으로 도망갑니다. 여러분 진짜 이 정도면 이혼 생각할 만하지 않나요?